พี่น้อง อีพ่อวีรพงษ์ วงศ์ศิลป์ หัวหน้าหมอลำคณะศิลปินภูตไทย ไปเยี่ยมย่าน้องฮาหลุน พี่น้องเอ๋ย เพราะว่าน้องฮาหลุนก็อยู่ที่กาฬสินธุ์เหมือนกัน คุณพ่อวีรพงษ์ก็เป็นคนกาฬสินธุ์เหมือนกัน ก็เลยไปให้กำลังอกกำลังใจคุณย่า พี่น้องเอ๋ย แล้วก็ว่า โอ้ย ไปมื้อนี้สิได้เข้าหาย่าบ่น้อ นักข่าวคือสิหลาย คนคือสิหลาย คือสิน้ำหุ่มน้ำหอมแล้วเนาะ พะนะว่านั่นน่ะ แต่ว่าลาวก็ไป ได้เข้าพบคุณย่าอยู่ พี่น้องเอ๋ย เขาเจ้าก็เว้าจากัน เว้านัวหัวม่วนทำนองไทบ้าน มาให้กำลังอกกำลังใจคุณย่า ว่าซั่นว่านั่นน่ะ ย้านคุณย่าเมื่อยอยู่ มารบกวนเวลาคุณย่าก็ได้ ว่าซั่นว่านั่นน่ะ ยายลาวก็ว่า โอ้ บ่เป็นหยัง คนมาหลายแฮ่งดีใจ แฮ่งบ่เมื่อย อยู่ผู้เดียวแฮ่งเมื่อยแฮ่งเศร้า พี่น้องป้องปายมาหุ่มมาหอมหลาย แฮ่งดีใจ แฮ่งบ่เมื่อย ดีใจว่าเพิ่นฮักเฮา ว่าซั่นว่านั่นน่ะ คนก็มาหลาย ว่าซั่นว่านั่น ยายลาวก็เว้าดีดี เว้าไทบ้าน ไทบ้าน พี่น้องเอ๋ย เพิ่นแฮ่งเป็นคนกาฬสินธุ์นำกันเนาะ อยู่บ่ไกล อีพ่อวีก็อยู่คำม่วงนี่หนึ่ง แล้วก็ว่ามื้อใดน้ำล้างมานั่น บรรดาพ่อครูแม่ครูก็สิมา ว่าซั่น ย่าลาวก็ว่า ลำให้ฟังจักกลอนแหน่เด้อ ว่าซั่นว่านั่นน่ะ โอ้ย อีพ่อวีลาวแฮ่งมักล่ะเนาะเฮ้ย ย่าก็มักหมอลำ พ่อวีก็เป็นสายหมอลำอยู่แล้ว มื้อน้ำล้างมานี่สิพาศิลปินพ่อครูแม่ครูมาลำให้น้องฮาหลุน พี่น้องเอ๋ย โอ้ย ข้อยว่าตอนนี้ลาวไปแต่งกลอนลำไว้แล้วล่ะ แฮ่งลำกาฬสินธุ์ลาวสุดยอดเป็นเบอร์หนึ่งตอนนี้ อีพ่อวี พี่น้องเอ๋ย แต่ก็ไม่รู้ว่าร่างจะได้คืนมาตอนไหน พี่น้องเอ๋ย เพราะว่ามันต้องผ่านขั้นตอนหลายอันพันอย่างเนาะ แต่ว่าการนำร่างมาแม้ว่าจะเสียเงิน 200,000 300,000 พี่หนุ่มก็จะรับผิดชอบ พี่หนุ่มกับว่านใส เว้าในรายการโหนกระแส บอกญาติไม่ต้องไปขอรับผิดชอบเลย ผมกับว่านใสและเพื่อนๆ จะรับผิดชอบเอง พอแต่พี่หนุ่มประกาศไปปุ๊บ ตัวแทนบริษัทที่อัน โอ้ ผู้ข้าจำชื่อบริษัทบ่ได้ ที่น้องเฮ็ดประกันไว้นั่นน่ะ บอกว่าสินำร่างกลับมาให้เอง สิอาสาเป็นผู้รับผิดชอบในส่วนนี้ มีแต่คนนำหุ่มนำหอม พี่น้องเอ๋ย แต่ตอนนี้คดีก็ยังอยู่ในขั้นตอนการสืบสวนอยู่ว่าเกิดอะไรทำไม พี่น้อง หลายคนก็สงสัยไปความนั้นความนี้เนาะ ก็แล้วตั้งแต่หน่วยงานราชการเพิ่นสิติดตามสอบสวนให้นั่นก็ได้ พี่น้องเอ๋ย แต่หลายคนที่ฮักน้องฮาหลุนก็มีแต่ร่วมไว้อาลัย ส่งกำลังใจ เป็นข่าวระดับประเทศ เพราะว่าน้องเป็นคนดี มีความกตัญญูกตเวที บัดนี้นี่กัน มีแต่คนนำหุ่มนำหอมนะ ถ้าเบิ่งว่าสิได้ร่างกลับมามื้อใด มื้อนำร่างกลับมาล่ะ พ่อวีกับทีมงานหมอลำกาฬสินธุ์เพิ่นก็สิไปลำส่งน้อง พี่น้องเอ๋ย แล้วก็มาติดตามตอนต่อไป แล้วก็ชื่นชมในน้ำใจไมตรีพ่อวีที่มีต่อคุณย่าน้องฮาหลุน พี่น้องเอ๋ย เสียงอีคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ